حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي أمر المؤمنين بأن يكونوا إخوانا متحابين. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله الذي آخى بين المهاجرين والأنصار. اللهم صل وسلم على محمد وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد، فاتقوا الله عباد الله. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެއީ މުއުމިނުތަކުންގެ ހިތްތައް އެކުވެރި ކުރެއްވި ރަސްކަލާނގެ. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، މުޙައްމަދުގެފާނީ އެކަލާނގެ ފޮނުއްވި އެންމެ ފަހުގެ ނަބިއްޔާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު ވަނީ މުހާޖިރުންނާ އަންޞާރުންގެ މެދުގަ އަޚުވަންތަކަމާ ލޮބުވެތިކަން ޤާއިމް ކުރައްވާފަ. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. އެއަށްފަހު ދަންނާށެ، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރި ވާށެ. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރި، އެކުވެރި، އަޚުވަންތަ ބަޔަކު ކަމުގަ ވާށެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރި ވާށެވެ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެވެ. މުސްލިމް އަޚުންނޭވެ! ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އަބަދުވެސް ލޭ އޮހޮރުވުމާ ބައިބައިވުމާ ދެކޮޅުވެރި ޢަމަލުތައް ހިނގާ. އޭގެ ތެރޭގަ ސިޔާސީ ފިތުނަތަކާ، މަޤާމާ ނުފޫޒާ ޖާހަށްޓަކާ ހަނގުރާމަ ކުރުމާ، އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ގަދަވެގަތުމަށް މަސައްކަތްކުރޭ. މިފަދަ ފިތުނަވެރި ކަމެއްގެ ތެރެއަށް ދުނިޔެ ވަންނަ ކޮންމެ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން ފަދަ ޖަޒީރާ ޤައުމުތަކަށް މިކަންކަމުގެ އަސަރު ފޯރިޔަ ނުދީ ވޭތޯ ގަދައަޅާ މަސައްކަތްކުރަން ޖެހޭ. ނޫންނަމަ އަޅުގަނޑުމެންގެ އެކުވެރިކަމުގެ ކިއްލާގަ ރެނދުލާ ފުނޑުފުނޑުވެ، ނޭނގި ތިއްބާ އިސާހިތަކު ޤައުމުގެ އެއްބައިވަންތަކަމާ ކުރިއެރުމާ އިޤްތިޞާދު ހަލާކުވެދާނެ. ބުއްދީގެ އަހުލުވެރީން އެފަދަ ނުރައްކާތެރި ގެއްލުންހުރި ފިތުނާގެ ޠޫފާނެއްގެ ތެރެޔަށް ވަނުމަކީ ކުރަން ހެޔޮވާވަރުގެ ކަމެއް ނޫން. މުސްލިމް އަޚުންނޭވެ! އަޅުގަނޑުމެން މުސްލިމުން ވާންވާނީ އަބަދުވެސް އިޞްލާޙަށާ ޞުލްޙަވެރިކަމަށް މަސައްކަތްކުރާ ބަޔަކަށް. ޤައުމީ މަޞްލަޙަތު ކުރިޔަށް ނެރެ، ޤައުމުގެ ހަމަޖެހުމާ ޞުލްޙަ މަސަލަސްކަން ދަމަހައްޓަން މަސައްކަތްކުރާ ބަޔަކަށް. އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާހާ ހިނދަކު، މާތް ﷲ އަޅުގަނޑުމެންނަށް އެކަމަށް ތައުފީޤު ދެއްވާނޭކަން ކަށަވަރު. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وما كان ربك ليهلك القرى بظلم وأهلها مصلحون. މާނައީ، ރަށްތަކުގެ އަހުލުވެރީން ރަނގަޅަށް ކަންތައް ކުރާ ބަޔަކު ކަމުގަ ވަނިކޮށް، އަނިޔާވެރި ގޮތުގާ އެ ރަށްތައް ހަލާކު ކުރެއްވުމަކަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދައެއް ނުކުރައްވަތެވެ. ކަންތައްތައް އިޞްލާޙު ކުރުމުގެ ނިޔަތުގާ ނަމަވެސް، އެއްބަޔަކު އަނެއްބައެއްގެ އަބުރާ ޝަރަފު ނަގާލުމާ، ސިއްރުތައް ހާމަކުރުމަކީ އޭގެ ސަބަބުން ބިމުގާ ފަސާދަ ޢާއްމުވެދާނޭ ކަންކަން. ބިންމަތީގާ ފަސާދަ އުފެދިއްޖެނަމަ، މާތް ﷲ އެބައިމީހުންނަށް ޢުޤޫބާތް ދެއްވާ. އެއީ އެބައިމީހުން މާތް ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވޭތޯ. މިކަން ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. މާނައީ، މީސްތަކުންގެ އަތްތަކުން ހޯދާގަތް ކަންތަކުގެ ސަބަބުން އެއްގަމާ ކަނޑުގާ ނުބައިކަން ފާޅުވެއްޖެއެވެ. އެއުރެން ކުރި ބައެއް ޢަމަލުގެ ރަހަ އެއުރެންނަށް ދެއްކެވުމަށެވެ. އެއީ އެއުރެން ތައުބާވެ ރުޖޫޢަވުމަށްޓަކައެވެ. އަދިވެސް މާތް ﷲގެ މަތިވެރި ބަސްފުޅު އަޑު އަހާށެވެ. أولم يسيروا في الأرض فينظروا كيف كان عاقبة الذين كانوا من قبلهم كانوا هم أشد منهم قوة وآثارا في الأرض فأخذهم الله بذنوبهم وما كان لهم من الله من واق. މާނައީ، އަދި ބިމުގާ ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮންފަދަޔަކުންކަން ފަހެ އެއުރެން ނުބަލަނީ ހެއްޔެވެ؟ އެއުރެންނަށްވުރެ ބާރުގަދަ، އަދި ބިމުގާ އެއުރެންގެ އަސަރުތައް ވަރުގަދަ ބަޔަކު ކަމުގާ އެއުރެން އެބަހީ ކުރިން އުޅުނު މީހުން ވޫއެވެ. ފަހެ އެއުރެންގެ ފާފަތަކުގެ ސަބަބުން ﷲ އެއުރެން ހަލާކު ކުރެއްވިއެވެ. އަދި ﷲގެ ޢަޛާބުން ރައްކާތެރިކޮށްދޭނޭ އެކަކުވެސް އެއުރެންނަކަށް ނުވެއެވެ. މުސްލިމް އަޚުންނޭވެ! ޤައުމެއްގާ އޮންނަ އެކުވެރިކަމާ އުޚުއްވަތްތެރިކަމުގެ ފޭރާން ވީދި، ޤައުމު ބައިބައިވެއްޖެނަމަ، ދެން އަލުން ކުރީގެ ޙާލަތަށް އެނބުރި ދިއުމީ އުނދަގޫ ކަމަކަށް ނޫނީ ނުވާނެ. ލީބިޔާޔާ، ޢިރާޤާ، އަފްޣާނިސްތާނާ، ސީރިޔާޔާ، ސޯމާލިޔާޔާ މިނޫންވެސް ބައެއް ޤައުމުތަކަކީ އަޅުގަނޑުމެން ފަދަ ޤައުމުތަކަށް ހުރި ދިރިހުރި މިސާލުތަކެއް. އެ ޤައުމުތަކުގެ ރައްޔިތުންގެ މެދުގާ އޮތް އެކުވެރިކަން ވަނީ ގެއްލިފަ. އެބައެއްގެ ކަންތައްތައް އެބައިމީހުން އަމިއްލަޔަށް ޙައްލު ނުކުރުމުގެ ނަތީޖާޔަކަށްވީ، އަޅުވެތިކަމުގެ ނިމުމެއްނެތް ވޭނާ ކެކުޅުން ތަޙައްމަލު ކުރަން ޖެހުން. އެއީ އަރާރުންވުމާ، ދެކޮޅުވެރިކަމާ، ދެބަސްވުމާ، ޤައުމީ ސަލާމަތާ، ޢާއްމު މަޞްލަޙަތަށްވުރެ ޒާތީ މަޞްލަޙަތު އިސްކުރުމާ، އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް މަލާމާތް ކުރުމާ، ދީނުގެ ނަމުގާ ޙައްދު ފަހަނައަޅާ ދިއުމާ، އަނިޔާވެރި ވުމާ، ނުކިޔަމަންތެރިވުން އުފެދޭ ފިތުނަވެރިކަމުގެ ހިތި ނަތީޖާ. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންގެ މެދުގާ ކަންކަން ކުރުމަށް އިސްލާމް ދީނުގާ އަމުރު ކުރައްވާފާވަނީ، ކަމުވޮށިގެންވާ މީހުންގެ މެދުގާ މަޝްވަރާ ކޮށްގެން، ރައްޔިތުންނަށް ދިމާވާ މައްސަލަތައް ޙައްލު ކުރުމުގާ، ރައްޔިތުންގެ ކަންކަމާ ޙަވާލުވެފާވާ މުއައްސަސާތަކުގެ ވެރިންގެ މެދުގާ ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްގެން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފާވޭ. والذين استجابوا لربهم وأقاموا الصلاة وأمرهم شورى بينهم ومما رزقناهم ينفقون. މާނައީ، އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އިޖާބަދީ، އަދި ނަމާދު ޤާއިމް ކުރި މީހުންނެވެ. އަދި އެއުރެންގެ ކަންތައްތައް އެއުރެންގެ މެދުގާ ވަނީ މަޝްވަރާގެ މަތީންނެވެ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތީން އެއުރެން ހޭދަ ކުރެތެވެ. މުސްލިމް އަޚުންނޭވެ! އިސްވެދިޔަ އުއްމަތްތަކުގެ ވާހަކަ ކީރިތި ޤުރްއާނުގާ އައިސްފާވަނީ، އެ ޤައުމުތަކަށް ކުރިމަތިވި ޙާދިސާތަކުން އަހުރެމެން ޢިބްރަތް ލިބިގަތުމަށް. މާތް ﷲ ގެ އަމުރުފުޅުތަކަށް ފުރަގަސްދީ، އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް، މަލާމާތްކުރާ މީހުންނާ، އިސްލާމީ ޝަރީޢަތް ޤާއިމް ކުރުމުގެ ނަމުގާ އަމިއްލަޔަށް ނިޔާ ކަނޑައަޅާ، މީހުން މެރުން ފަދަ ބޮޑެތި ޖަރީމާތައް ހިންގާ މީހުންނާ، މީހުންގެ ޙައްޤުތަކަށް އަރާގަންނަ މީހުންނަށް ފިލާވަޅަކަށް. މުސްލިމް އަޚުންނޭވެ! އެބައިމީހުންގެ ޢަމަލްތައް ހުރި ގޮތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށްވުރެ މާ ބޮޑެތި، މާ ބާރުގަދަ ޤައުމުތަކަށް މާތް ﷲގެ ކޯފާ އައިސް، އެބައިމީހުން ނިމިދިޔަ ގޮތަށް، އެބައިމީހުން ނިމިދިޔަ ގޮތުން ޢިބްރަތް ލިބިގަންނާށެވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދާ އެހީތެރިކަން ލިބުންހުރީ، ދެބަސްވުންތަކާ ދުރުހެލިވެ، މާތް ﷲއަށް ތަޤްވާވެރިވެ، އެކުވެރިވެ، އެއްބައިވަންތަވެ އުޅޭ ބަޔަކަށްކަން ދަންނާށެ. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުން ދިރިއުޅޭ މުޖުތަމަޢެއް ވާންވާނީ، އެކަކު އަނެކަކަށް ރަޙުމްކުރާ، އޯގާވެރި މުޖުތަމަޢަކަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، مثل المؤمنين في توادهم وتراحمهم وتعاطفهم كمثل الجسد الواحد، إذا اشتكى منه عضو تداعى له سائر الجسد بالسهر والحمى. މާނައީ، މުއުމިނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިވުމުގައްޔާ، ރަޙުމް ކުރުމުގައްޔާ، އޯގާވެރިވުމުގަ އެމީހުންގެ މިސާލަކީ އެއް ހަށިގަނޑެއްގެ މިސާލެވެ. އެ ހަށިގަނޑުން ގުނަވަނެއްގާ ވޭން އަޅާފިނަމަ، މުޅި ހަށިގަނޑު ހޭލާ ހުރުމުންނާ ހުން އައުމުން އެ ގުނަވަނާ ބައިވެރިވެއެވެ. މިއީ ކޮންމެ މުސްލިމެއްގެ ކިބާގާ ހުންނަންވީ މަތިވެރި ސިފަތަކެއްކަމުގާ ވާންވާނެ. ކަމެއް ދިމާވާއިރަށް އަތް އިސްކުރުމާ، ހުތުރު ބަހުރުވައިން މުޚާޠަބުކޮށް، ޒާތީވެ ހަސަދަވެރިވުމަކީ ހިތާމަ ހުރި ކަމެއް. އެހެން މީހުންގެ ކުރިމަތީގާ ތިމާގެ އަޚާގެ އަގު ވައްޓާލަން މަސައްކަތް ކުރުމަކީ މިއަދު މުޖުތަމަޢުން ފެންނަ ހިތާމަވެރި މަންޒަރެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، ولا تحاسدوا ولا تباغضوا ولا تقاطعوا ولا تدابروا وكونوا عباد الله إخوانا كما أمركم الله. މާނައީ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަސަދަވެރި ނުވާށެވެ. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ރުޅިވެރި ނުވާށެވެ. އަދި އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުން ކަނޑާނުލާށެވެ. ތިޔަބައިމީހުންނަށް އަމުރު ކުރައްވާފާވާ ފަދައިން، ތިޔަބައިމީހުންނީ ﷲގެ އަޅުންކަމުގާވާ ޙާލު އަޚުންތަކެއްކަމުގާ ވާށެވެ. އަދިވެސް ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، المسلم أخو المسلم لا يظلمه ولا يخذله ولا يحقره. މާނައީ، އެއް މުސްލިމަކީ އަނެއް މުސްލިމެއްގެ އަޚެކެވެ. އޭނާގެ އަޚާޔަށް އޭނާ އަނިޔާވެރިއެއް ނުވާނެއެވެ. އަދި އޭނާ އޭނާގެ އަޚާޔަށް އެހީތެރި ނުވެ ދޫކޮށެއް ނުލާނެއެވެ. އަދި އޭނާ ނިކަމެތިކޮށެއްވެސް ނުލާނެއެވެ. އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކީ މިފަދަ މަތިވެރި ސިފަތަކެއް ހުރި މީހަކަށް ވެއްޖެނަމަ، ހުރި އުފަލެއްގެ ބޮޑުކަމާއެވެ. ފަރުދީ އުފަލަކަށްވުރެ މުޖުތަމަޢުގެ ޞުލްޙަ މަސަލަސްކަމަށް އިސްކަން ދޭން ވާނެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިސްލާމް ދީނުގެ މިފަދަ ރިވެތި ސިފަތަކުން ޒީނަތްތެރިވެފާވާ ބަޔަކު ކަމުގާ ލައްވާށެވެ. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله حمدا كثيرا طيبا مباركا فيه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، فقد قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ޘަނާ ޙައްޤުވެގެންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲގެ އެންމެ ފަހުގެ ނަބިއްޔާކަމަށާ، ރަސޫލާކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް، ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށިއެވެ. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެ، ތަޤްވާވެރިވާށެވެ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އެ ދުވަހެއްގާ ﷲގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތި ވާށެވެ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެވެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެވެ. މުޖުތަމަޢުގެ ޞުލްޙަ މަސަލަސްކަން ނަގާލާ، އަނިޔާވެރިކަން އިސްކުރުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، من حمل علينا السلاح فليس منا. މާނައީ، މުސްލިމަކާ ދެކޮޅަށް ހަތިޔާރު އުފުލާފި މީހާއީ އަހަރެމެން މުސްލިމުންގެ ތެރެއިންވާ މީހެއް ނޫނެވެ. އިސްލާމް ދީނުގާ މައްސަލަތައް ޙައްލު ކުރުމަށް ގެންގުޅެންވީ ގޮތަކީ، ދެފަރާތުން ވާހަކަ ދެއްކުމާ، މަޑުމައިތިރިކަމުގެ ރިވެތި އުޞޫލް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، من تواضع لله في الدنيا رفعه الله يوم القيامة. މާނައީ، ދުނިޔޭގާ މާތް ﷲގެ ޙަޟްރަތުގާވާ ދަރުމަޔާ ޘަވާބަށް އެދިގެން ހިތްތިރިކޮށް، ތަވާޟުޢުވެރިވާ މީހާގެ ދަރަޖަ ޤިޔާމަތް ދުވަހު މާތް ﷲ އުފުއްލަވާނެތެވެ. ތަވާޟުޢުވެރިކަމަކީ ހިތްތިރިކަމާ ރިވެތި އަޚްލާގުގެ މާތް ސިފައެއް. މުސްލިމް އަޚުންނޭވެ! މި ބަޔާން ކުރެވުނީ ރަޙްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެހާ މުސްލިމުންނަށް ދޫކުރައްވާފާ ވަޑައިގެންނެވި މަތިވެރި ބައެއް ވަޞިއްޔަތް. މި ވަޞިއްޔަތްތަކަށް އަޅުގަނޑުމެން ފުރަގަސް ދީފިނަމަ، ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނަށް ސުވަރުގެއަށް ވަނުމުގެ ނަޞީބު ލިބޭނީ ފަހެ ކޮން ފަދަޔަކުން ހެއްޔެވެ؟ ނޫސް މަޖައްލާތަކާ ޚަބަރު ފަތުރާ ވަސީލަތްތައް މެދުވެރިކޮށް، ތިމާގެ މުސްލިމް އަޚާގެ ޢިއްޒަތާ އަބުރަށް އަރައިގަންނަ މީހުންނާ، ތިމާގެ އަޚާގެ ޙުރުމަތް ކަނޑާލާ، އަނިޔާވެރިވެ އުޅޭ މީހުން މިފަދަ ވަޞިއްޔަތްތަކާ މެދު ވިސްނަން ޖެހޭ. އެއްވެސް ޙައްޤަކާ ނުލާ، ތިމާގެ އަޚާގެ ލޭ އޮހޮރުވާލުމަށް އަތް އުފުލާ މީހާ މިފަދަ ވަޞިއްޔަތްތައް ހަނދާން ކުރަން ޖެހޭ. ތިމާގެ އަޚާޔަށް ލިބިފާވާ ނިޢުމަތްތަކާ މެދު ޙަސަދަވެރިވާ މީހާ މިފަދަ ވަޞިއްޔަތްތައް ހަނދާން ކުރަން ޖެހޭ. ހަމަކަށަވަރުން މި ވަޞިއްޔަތްތައް ހަނދުމަކޮށް، މާތް ﷲގެ ޙަޟްރަތުގާވާ ދަރުމަޔާ ޘަވާބު އެދިގެން، ނުބައި ޢަމަލްތައް ދޫކޮށްފި މީހާ، ޤިޔާމަތް ދުވަހުން ވާހުށީ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތަކުގަ. މުސްލިމް އަޚުންނޭވެ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުން ނަމޫނާ ލިބިގަންނާށެވެ. އެކަލޭގެފާނު މުޅި އިންސާނިއްޔަތަށްވާ އެންމެ ހެޔޮ ނަމޫނާ. އެކަލޭގެފާނު ޞުލްޙަ މަސަލަސްކަން އިސްކުރެއްވި. އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތީ ޞުލްޙަވެރި، އެކުވެރި، އަޅާލާ، އޯގާތެރި، ލޯތްބާ ކުލުނުން ފުރިގެންވާ މުޖުތަމަޢެއް ބިނާ ކުރައްވާފަ. އަޅުގަނޑުމެންނަށްވެސް އުފާވެރި ހިތްހަމަޖެހޭ ޞުލްޙަވެރި އަމާން މުޖުތަމަޢެއް ބިނާ ކުރެވޭނީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ރިވެތި ނަމޫނާގާ ހިފަހައްޓާގެން. މުސްލިމް އަޚުންނޭވެ! ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތް ކިޔަވާށެ. މާތް ﷲ ވަނީ މުއުމިނުތަކުންނަށް އެކަމަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه الطيبين الطاهرين، وارض اللهم عن خلفائه الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ކެތްތެރިކަމާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަން ދެއްވާނދޭވެ. އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގި ކަންމަތީ މި ރާއްޖެ ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ ކަނޑުތަކުގާ ރޯދި ބަރަކާތް އިތުރު ކުރައްވާ، އެންވެރިކަމާ މަސްވެރިކަމުގާ ބަރަކާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އެކުވެރި، އޯގާތެރި، އަޚުވަންތަ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. އަޅަމެންނީ އެކުވެރި، އޯގާތެރި، އަޚުވަންތަ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. އަޅަމެންގެ މުޖުތަމަޢަކީ އަމާން މުޖުތަމަޢެއް ކަމުގާ ލައްވާނދޭވެ. އަޅަމެންގެ ވެރީންނަކީ މާތް ﷲ އަށް ބިރުވެތިވާ، ރައްޔިތުންނަށް އޯގާތެރި، ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތްކުރާ ބަޔަކު ކަމުގާ ލައްވާ، އެއުރެންނަށް ހިދާޔަތާ، ނަޞްރާ، ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ވެރީންނަކީ މާތް ﷲ އަށް ބިރުވެތިވާ، ރައްޔިތުންނަށް އޯގާތެރި، ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތްކުރާ ބަޔަކު ކަމުގާ ލައްވާ، އެއުރެންނަށް ހިދާޔަތާ، ނަޞްރާ، ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. މިސްކިތުން ބޭރުން ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބުން ހެއްދެވުމަށް ދަންނަވަން. އަދި މިސްކިތުން ބޭރުން ސަފްތައް ހެއްދެވުމުގަ ޤިބްލަޔަށް ސަމާލުކަން ދެއްވުމަށް ވެސް ހަނދުމަފުޅުކޮށް އަރުވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى الذي خلق فسوى والذي قدر فهدى والذي أخرج المرعى فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين؟ الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.